อาบแล้วตัวจังทาหน้าขาว บ่ โอ้ย มันบ่ขาวเลิกนั่นน่ะ หน้าขาวทุกคนนี่ หลายคนอยู่เด้ หลายคนอยู่ เพิ่นให้โปะแป้งอย่างใหญ่บ่ ฮะ เพิ่นให้โปะแป้งอย่างใหญ่บ่วะ เออ ผู้ใดมีแป้งเย็นก็ทาแป้งเย็นนั่นแหละ เอาไปให้จักกระป๋องว่าแป้งเย็นน่ะ อยู่ในห้องป๋องหนึ่ง อีกป๋องหนึ่งบ่ทันได้ไปเอาอยู่ ซื้อไปให้สองป๋องอยู่เด้ ได้หยังกินข้าวแลง หอยแครง โอ้ คือได้กินดีแท้ ทางเดียวคือบ่ได้กินจักเทื่อ ก็มาบ้านพุ้นละจังกิน หอยแครงเซากว่าหน่วยหนึ่งบิ๊กเอ้ย มีแต่ต้มผักกาด เอา ต้มผักกาดดอง โอ้ย ก็ธรรมดาเนาะ คนหลาย เออ เป็นหยังมื้อวันอาทิตย์น่ะ เป็นหยัง ฮะ วันอาทิตย์อิหยัง บิ๊ก ไปเฮ็ดหยังวันอาทิตย์บ่ได้โทรศัพท์ช่วงบ่ายน่ะ โอ้ย อันนั้นข้อยนั่งกินสับปะรดอยู่เทิงหน้ามุก ผู้เพิ่นย่างมาข้างหลัง ซุมข้อยบ่เห็น เดี๋ยวถืกทำโทษ เพิ่นลี้มาติ นั่งอยู่นำกันน่ะ 15 16 คนนี่ล่ะ เออ แต่ว่าคนเห็นน่ะมันบ่บอกหมู่แหม มันเห็นแล้วมันย่างเข้าไปในห้องเลยแหม ก็เลยโดนจักคนบาดนี้ ซุมข้อยห้าคนพัดบ่เห็นบาดนี้ เออ ก็เลยซวยซ้ำ โดนยึดโทรศัพท์ซ้ำติ ฮะ หาว่า ว่าอยู่ถ้า เว้าหยังบ่ได้ยิน ฮะ ว่าถ้าอยู่ช่วงบ่ายคือบ่เห็นโทรมาจักเทื่อหั่นดอก เออ ถืกยึดแล้ว นั่งเฮ็ดเซเว่อยู่ นั่นล่ะ นั่งเฮ็ดเซเว่อยู่ เพราะว่า โทษฐานประมาท บ่เบิ่งหน้าเบิ่งหลังเลยติ นั่นล่ะ เขาว่าความประมาทคือความตาย โอ้ย โอ้ย หมดบ่ หมด อ่านแล้วบ่ในไลน์น่ะ ผมบ่มีไลน์เนาะ ว่าช่วงบ่ายมิดจีรีบ่ ใส่หูฟังบ่ได้ยินบ่บิ๊ก บ่ใส่หูฟังบ่ได้ยินบ่ ผู้ใดใส่หูฟัง บ่ ถ้าใส่อันหูฟังบ่ได้ยินบ่วะ คนหลายเนาะ บ่ได้ยิน แต่ทางพุ้นมันบ่ได้ยิน ทางพุ้นมันบ่ได้ยินข้อยเว้าหั้นแหล้ว เออ แม่นหั่นแหละ คนหลายเฮ้ย มันละเว้า มีรถรับส่งอยู่ ส่ง ผู้ใดญาติมารับก็ให้ญาติไปรับ เออ ส่งฮอดแคบ ผู้ใดบ่มีญาติมารับก็ขี่รถ ขี่มามื้อแรกหั่นล่ะมา เขามาส่งฮอด บขส. เด้ บ่ได้มาส่งฮอดบ้านเด้ ได้อยู่บ่ ฮะ มันทางพุ้นมันเสียงดังก็บ่ได้ยินแหละ บัดยามมันเอาหูเข้ามาฟัง มันบ่ได้เว้า ข้อยบ่เว้าเว้ย โอ้ ได้ใส่หูพุ้น เว้า เออ เพิ่นมาส่งอยู่ บขส. ได้ยินแล้วบ่ เพิ่นมาส่งลงอยู่ บขส. บขส. อยู่ไส อยู่สกล จังหวัด เอ้ย แปดจังหวัดพุ้น ก็แปดจังหวัด เพิ่นก็ส่งลงจังหวัดไผจังหวัดมัน บขส. ติ เออ แล้วบ่ได้ก็ขี่รถทัวร์มา บ่แม่นไปส่งอยู่ศาลากลางหรือเปล่า บขส. เพิ่นเว้าน่ะ อ่านในไลน์นั่น บ่ เออ บขส. ไส บขส. บ้านนอน สกล สกลพุ้นแหละ เพิ่นก็ส่งจุดเดียว คือจังหวัดสกล เพิ่นก็ส่งลงสกลเลย อ๋อ มีแปดจังหวัด เดี๋ยวสิส่งไลน์เข้าไปให้เบิ่ง เดี๋ยวเพิ่นก็สิบอกละว่าทหารใหม่กะ นั่งกินสับปะรดบ่เห็นครูฝึกติ โดนยึดโทรศัพท์เฉย ฝึกอยู่บ่มื้อนี้ บ่ เปิด ให้อาบน้ำทาแป้งหน้าขาวโพโวเลยบาดนี้ เดี๋ยวๆ ขออ่านเบิ่งก่อนเดี๋ยวก่อน ฮะ ในไลน์น่ะบ่ โผะแป้งเย็นอีกต่างหากบาดนี้ เออ อ่านเบิ่งอยู่ อ่านแล้วบ่ นั่นล่ะ เพิ่นไปส่งอยู่ บขส. อ่านแล้ว อ่านแล้ว ขึ้นรถมาลงวานอนแหละบาดนี้ฮะ เป็นจั่งใดลุงพี่ ฮะ เออ บ่ยากดอก ลุงพี่นะ เป็นหยังกับหลวงพี่ ก็บ่เป็นหยังล่ะ บ่ ก็เป็นเจ้าอาวาสคือเก่าหั่นล่ะ โอ๊ย มันก็เย็นเลย เป็นผู้รักษาคือ ก็รักษาการคือเก่าหั่นล่ะ สมัยอ้าย โอ้ย สัญญาณบ่ดีบ่บิ๊ก เจ็บท้อง มื้อเดียวเขางามอยู่ โบน มื้ออื่นกูก็พาไปเบิ่งยูทูบ ไปเบิ่ง ไปเบิ่งหยังเกาะ ไปเบิ่งพวกยุทโธปกรณ์ พวกอาวุธนั่นล่ะ อาวุธหนักนะ พวกปืนใหญ่ รถถัง อิหยังนำหมู่นั่นล่ะ ว้าย บ่แม่นเขาสิให้ลงชายแดนล่ะบ่ บ่ล่ะ ม.1022 เพิ่นยังสิได้ไปชายแดน แม่นบ่ ซุมใดล่ะ วันที่ 3 นี่ก็ยิงปืน ยิงกระสุนจริงวันที่ 3 นี่ ก็ซุมที่ฝึกก่อนล่ะหวา ถ้าเขาจะส่งไปก็ซุมที่ฝึกจบแล้วหั่นล่ะ ฮะ โซ มื้อนี้จักทุ่ม มื้อนี้ 2 ทุ่มบ่โทรมานี่ อะไรก็ มื้อนี้ 2 ทุ่มบ่โทรมานี่ แม่น ครูสิปล่อยขึ้นลงเนาะ แต่เว้นมื้อนี่ บ่ สิได้ไปตัดผมกันจร ตัดเล็บนำหมู่นั่น เตรียมทำความสะอาด เออ เล็บยาวบ่ได้ได้ บ่คืออยู่บ้านได้ ครับ สวัสดี ตู้บิดเพิ่นอยากหอยแครงก็เลยซื้อมาให้ ปาดบิ๊ก หอยแครงโลละ 160 พุ้นน่ะ ซื้อสองขีดมันบิ๊กเลย อิหยัง หอยแครงหวา โลละ 160 พุ้น เออ อยู่นี่บ่ได้กินดอกอยู่นี่ แพงคักหวา เออ มันก็บ่มีกินแล้วแนวนั้นเนาะ กินแต่แกง กินแต่ต้มไปหั่นแหล้ว มาบ้านพุ้นละจั่งสิได้กิน เออ บ่ยากดอก บ่ยากดอก เพราะว่า โอ้ย อย่าสุอยากทน แพงติ อันครึ่งกิโลก็ได้วางอัน 10 กว่าหน่วยนี่ 80 บาท เพราะว่า จ้ำพริกแล้วพริกอีกอยู่หั่น บ่กล้าแกะกิน อิหยังก็ ที่ว่าหยังเมื่อกี้นี่ เอาเว้า อันครึ่งกิโลได้ 20 กว่าหน่วยหนึ่ง อย่ามาจี้ใกล้หลาย มันเหลื่อมตา เหลื่อมตา ครึ่งกิโลน่ะวะ ได้ 20 กว่า ครึ่งกิโลติ ครึ่งกิโลอันได้ 20 กว่าหน่วยหนึ่ง มาหอยแครงน่ะหน่วยน้อยๆ จ้ำเอาซ้ำบ่ได้แกะ มาหอย เออ มาบ้านเดี๋ยวซื้อไปแบ่งกินดอก เออ เออ เอาหน่วยใหญ่เด้อ เอาหน่วยใหญ่ๆ หวา หอยคาง ซื้อแตนสระบุรีสิลงไปก็ได้ โอ้ ถ้าหอยแครงก็ซื้อ มันก็เน่าแล้ว หอยเหม็นบ่กินเด้ หอยเหม็นน่ะ ได้ยินอยู่บ่ คันหอยเหม็นน่ะมันบ่แซ่บ จักมันได้ยินอยู่บ่ เฮ็ดจิหลูอยู่ เอามัน เอาหูฟังเหรอ หูฟังจะซื้อมาน่ะใส่บ่ได้ซ้ำ เป็นหยัง มันเป็นหยังคือบ่ได้ มันได้ยินแต่ทางที่ ทางพุ้นเวลาข้อยเว้ามันบ่ได้ยิน เออ มันคือเป็นแนวนั้น บ้า ได้ยินเบิดหั่นล่ะ เว้ามาคำใดได้ยินคำนั้น มันบ่แม่นนี่ มันบ่ได้ใส่นี่ บ่ เออ ตั้ง 200 พุ้นเด้หั่น